ขอเจริญพรเนาะ สวัสดี สำบายดี โยมพ่อโยมแม่ พี่ๆ ทุกท่านทุกคน ตอนนี้หลวงพี่เดินทางกลับบ้านเนาะ บังเอิญ ปล่อยลงนี่นะปั๊บเลย บังเอิญรถ โค้ง รถมันพังเนาะ รถพังก็เลยต้องรอ ได้ยินเสียงดิ้วๆ มาคือโดยหั่นหมดไอ้หลังแล้วก็อยู่ นี่เนาะ รถดับ รถมอไซค์ ใกล้จะถึงหมู่บ้านเนาะ หมู่บ้านนี้ก็เป็นหมู่บ้านของทุกๆ ตำบลเนาะ จะต้องมาเรียนหนังสือ มันมีโรงเรียนมัธยมต้นถึงมัธยมปลายเนาะ ซึ่งหลวงพี่ก็ต้องรอให้รถมารับอีกทีเนาะ โทรให้พี่ชายเพิ่น ให้อ้ายเนาะ ให้เพิ่นขี่รถมารับอีกทีหนึ่ง นี่พ่อใหญ่มารับเนาะ รถดับอยู่นี่เนาะ ไม่พอ ทุกท่าน ทุกคน รถดับอยู่นี่ ก็เลยต้องรอให้รถมารับ รถตาย รถตายกลางทาง ตอนนี้ 5 โมงเย็นเนาะ คุณพ่อคุณแม่ 5 โมงเย็น จากในตัวอำเภอเนาะ ไปเดินทางไปถึงบ้านหลวงพี่ ใช้เวลาประมาณ 40 หรือว่า 50 นาที ชั่วโมงหนึ่งเนาะ ตีเป็นชั่วโมงหนึ่งได้เลย กะสิขอแจ้งข่าวให้โยมพ่อโยมแม่ทราบอีกเทื่อหนึ่งเนาะ ขอเจริญพรอีกเทื่อหนึ่ง เมื่อกี้นี่หลวงพี่พาโยมเนาะ โยมพ่อใหญ่นี่ พาไปซื้อของที่จะไปบริจาค ก็คืออุปกรณ์เกี่ยวกับกีฬาเนาะ หลวงพี่จะซื้อ ไม่ใช่ หลวงพี่ซื้อแล้วเนาะ หลวงพี่ซื้ออุปกรณ์ บ่ว่าจะเป็นบอลเนาะ บอลบาสเกตบอล แล้วก็วอลเลย์บอล แล้วก็สิมีบอลเจ็ดหน่วยเนาะ บอล เดี๋ยวหลวงพี่จะถ่ายให้ดูอีกทีหนึ่ง ถ้าถึงบ้าน ตอนนี้กำลัง รถมันพังกลางทางเนาะ มอไซค์พังกลางทางก็เลยต้องรอให้อ้าย หรือว่าให้พี่ชายมารับอีกเทื่อหนึ่ง ตอนนี้ก็ถึง ก็ใกล้สิฮอดบ้านแล้วเนาะ อีกประมาณ ถัดไปประมาณสี่หมู่บ้านเนาะ อีกสี่หมู่บ้านก็ถึงบ้านหลวงพี่แล้ว ตอนนี้ก็สิมาเล่าหรือว่าแจ้งข่าวให้พี่ๆ อ้ายๆ โยมพ่อโยมแม่ทุกท่านทุกคนได้ฮับได้ฮู้เนาะ ว่ามื้ออื่นนี่หลวงพี่จะไปบริจาค ไปแจกของนะ ไปแจกบอล อุปกรณ์เกี่ยวกับกีฬาเนาะ แต่ว่าบังเอิญเนาะ บังเอิญ มื้อนี้ก็เป็นมื้อแรกของการสอบปลายภาค บ่แม่น สอบเลื่อนชั้นเนาะ สอบเลื่อนชั้น หรือว่าสอบปลายภาคของนักเรียนมัธยมอยู่ลาวเนาะ ทั่วประเทศเนี่ยจะสอบมื้อนี้เนาะ ม.1 ถึง ม.3 แล้วก็ ม.5 ม.6 เนาะ สำหรับเลื่อนชั้นเนาะ สอบ สำหรับจบชั้นนี่จะสอบกลางเดือนมิถุนาเนาะ โดยปกตินะ อันนี้ก็เป็นสอบเลื่อนชั้น เพิ่นสอบมื้อนี้ทั่วประเทศลาว มื้อนี้หลวงพี่ก็คือที่ว่าเนาะ กลับบ้านแต่ว่าบ่ถึงบ้านเทื่อ รถมันดับกลางทาง ก็เลยต้องรอให้พี่ชายมารับอีกเทื่อหนึ่ง เอารถสองคันเพิ่นมารับ เพราะว่าจะดึงรถอีกคันหนึ่งไป แล้วก็คันหนึ่งหลวงพี่จะขึ้น ถือว่าเป็นประสบการณ์เนาะ หลวงพี่ก็เลยมาอัดคลิปเลยซะ เพราะว่าหาใช้โอกาสนี้อัดคลิปเลย เพราะว่ามันอากาศ บรรยากาศมันบ่ฮ้อนเนาะ อากาศดี หลวงพี่อยู่สวน เขาเรียกว่าต้นสักเนาะ ต้นไม้สัก ต้นไม้สัก อันนี้เป็นสวนเนาะ แคม โยมมันพ่อนะ เพิ่นรออยู่หั่นนะ เพิ่นรอ เพิ่นนั่งรอ นั่งรถ เฝ้ารถรอ ให้อันลูกชายเนาะ หรือว่าให้พี่ชายมารับ เอ้ย หลวงพี่ก็ มันจะมีหลายอย่างอยู่ เดี๋ยวหลวงพี่จะถ่าย แล้วก็ เพราะว่าหลวงพี่จะถ่ายให้โยมแม่ โยมพ่อทางฝั่งไทยเบิ่งเนาะ เพราะว่าเพิ่นเฮ็ดบุญหรือว่าเพิ่นบริจาคช่วยหลวงพี่อยู่เนาะ เพิ่นเอาปัจจัยเนาะ ให้หลวงพี่ไปซื้ออุปกรณ์ บ่ว่าจะเป็นบอลกับวอลเลย์บอล บาสเกตบอล แล้วก็แบดมินตัน แบดนำเนาะ มันหลายอย่างอยู่ หลายอย่างอยู่ ก็เดี๋ยวหลวงพี่จะแจ้งให้รายละเอียดอีกคลิปหนึ่งเนาะ หลังจากฮอดบ้าน ส่วนตอนนี้หลวงพี่ก็สิขออัดคลิปเว้าเกี่ยวกับประสบการณ์การเดินทางก่อนเนาะ หลวงพี่จะกลับบ้านอีก อันนี้เป็นครั้งที่สองภายในเดือนเดียวเนาะ เพราะว่าครั้งแรกนี่หลวงพี่กลับ หลวงพี่พากลับบ้าน 2-3 วันเนาะ หลวงพี่กลับไปพาโยมแม่เพิ่นไปเมืองงอย หรือว่าอำเภองอย ที่ถ่ายให้โยมพ่อโยมแม่เบิ่งเนาะ กะรอบสองนี่หลวงพี่หลังจากส่งให้โยมพ่อโยมแม่เพิ่นที่มาแต่ไทยนะ กลับไปขอนแก่น ส่วนหลวงพี่ก็อยู่บ้านก่อน เพราะว่ามี ใช้คำว่ามิชชั่นเนาะ มิชชั่นนี่คือภารกิจนะ เรียกว่ากิจกรรม หลวงพี่เฮ็ดกิจกรรมเล็กน้อย เพราะว่าเป็นกิจกรรมแรกของหลวงพี่เลยที่สร้างมาเอง แล้วก็ไปมอบให้เองเนาะ พี่ไปมอบคนเดียวนะพรุ่งนี้เนี่ย จะไปมอบคนเดียวเลย โดยที่อันบ่มีหมู่เลยเนาะ แต่ก็อาศัยอันโยมพ่อเนาะ เพิ่นแบบมีรถเนี่ยเนาะ ให้เพิ่นพาไปซื้อ เดี๋ยวสิแจ้งรายละเอียดอีกเทื่อหนึ่งเนาะ ตอนนี้หลวงพี่ก็นั่ง หรือว่ารอรถมารับ เพราะว่าเมื่อกี้นี้นั่งรถเนาะ นั่งรถมอเตอร์ไซค์ล่ะ นั่งรถมอเตอร์ไซค์ แต่ว่ามาฮอดครึ่งทางเนาะ หลังจากซื้ออุปกรณ์แล้ว มาแต่เนี่ย ตัวในอำเภอเนี่ย กะรถมันดับ จักบ่ฮู้หยัง รถมอไซค์น่ะมันดับนะ ก็เลยต้องได้รอ เมื่อกี้นี่หลวงพี่โทรให้พี่ชายเนาะ มาขับรถมารับอีกเทื่อหนึ่ง ก็ใช้เวลาดนอยู่ อีกประมาณ หลวงพี่คิดว่าประมาณ 20 นาทีนะ 20 นาทีนะ ประมาณ 20 นาทีรถมาถึง คิดว่านะ ตอนนี้ก็ อันนี้คืออยู่ลาวเอิ้นว่าฮั้วบ้านเนาะ ฮั้วบ้าน กำลังจะเข้าบ้านเนาะ ฮั้วบ้าน อันนี้ฮั้วบ้าน ทางฮั้วบ้าน บ้านนี้ก็เป็นบ้าน จะเป็นบ้านที่พัฒนาแล้วเนาะ เพราะว่าถนนหนทางก็ดีอยู่ แต่ว่ามันมีวัด ติดวัดอยู่เนาะ วัดของหมู่บ้านนี่จะอยู่โซนนี้เนาะ อยู่โซนนี้ มีอยู่กะลานะพ่อ หั่นน่ะ มีบ่ ให้เขาเบิ่งนี่ เสียเงินเด้เนาะ หม่อมคิดว่าย่านน้ำมันลิ่นนะ โอ้ย มันลิ่นแล้วมันนั่น มันก็ทำบ่ได้ ว่าจะ มันไฟ ย่านอยู่ โอ้ย ใกล้สิฮอดบ้านแล้วนะ อีกใกล้ๆ นี่นะ บังเอิญรถดับกลางทาง นี่นะ ดับกลางทาง นี่เนาะ โยม พอ ยุบแล้ว ตอนนี้ 5 โมง 5 โมงครึ่งแล้ว โอ้ เขาเฮ็ดบ่อนามัยนะ เบิ่ง ย่านฝนสิตกเลย กลัวฝนจะตกนะ อยู่วัดนี้ก็มีสาธุบ่วะ มีอยู่เนาะ เกาะ สาธุตุ้ย สาธุตุ้ยบ่ สาธุตุ้ยพวกมัน ลูกอันนาจันมา อ๋อ ลูก อ๋อ จันมาติ แม่น ลาวยังมีชีวิตอยู่ติ จันมานะ ยังมี อ๋อ ยังแข็งแรงอยู่เนาะ เออ จันมา บ่เชื่อก็ย่างไปหั่น ยุกจุงรถไป โอ้ เดี๋ยวสิพามาไปเบิ่ง ไปชมวัดบ่เนาะนี่ เดี๋ยวเขาสิถาม เอาพระมาแต่ไส พระมาแต่ไส อันนี้ นี่วัดเนาะ บ่แม่นรถดับ รถดับ ขึ้นภูจักหน่อยเด้ เห็นพ่อยังแม่ นี่เนาะ รถดับ ก็เลยใช้โอกาสนี้ เดี๋ยวหลวงพี่จะพาไปชม ไปเบิ่งวัดเนาะ ว่ามันเป็นจั่งใด ใช้คำว่า เอ๊ะ จะว่า มันบ่คืออยู่ไทยเนาะ วัดน่ะ มัน แล้วก็การเฮ็ดวัดนี่ก็ต่างเนาะ ต่าง เพราะว่าอยู่ไทยนี่ ส่วนหลาย คันวัดในเมืองนะ วัดใกล้ๆเมืองนี่ก็สิเป็นวัดที่อันงามเนาะ แล้วก็วัดใหญ่นะ แต่ว่าอยู่ลาวนี่ก็ยังงามอยู่ แต่ว่ามันบ่ใหญ่ปานใดเนาะ เออ มันบ่คืออยู่ไทย อยู่ไทยนี่ โอ้ ใหญ่อลังการ แล้วก็งามนำเนาะ อันนี้เนาะ มันสิเป็นวัด เออ เพิ่นล็อกประตูติบ่ เดินตามถนนนี่ อ๋อ เพิ่นล็อกติบ่ นี่เนาะ ถึงวัดแล้ว แม่นใส่กุญแจพ่อ เข้าทางไหนน่ะ เพิ่นล็อกเนาะ เดี๋ยวถ่ายเบิ่งว่า อันหลวงพ่อเจ้าอาวาสน่าจะบ่อยู่นะ เอ๊ะ แต่ว่ามีคนตัดหญ้าให้เด้พ่อ ประมาณนี้เนาะ เออ ธรรมชาติดีอ่ะ ประมาณนี้เนาะ วัดนั่น พ่อแม่ วัดประมาณนี้ นี่ก็เป็นพระพุทธรูป อันนี้จะเป็นอุโบสถเนาะ เดี๋ยวพี่ขออนุญาตปิดคลิปก่อน เพราะว่าเข้าวัดบ่ได้เนาะ เดี๋ยวสิพา เดี๋ยวมีวิธีอยู่ เอาเบิ่งมุมนี้ก็ได้เนาะทุกคน โย โอ้ สวยเนาะวัดนี้ เฮ้ย ตกใจเลย งูบ่ นี่เนาะ อันนี้จะเป็นทางไปไร่ไปนาไปสวนของประชาชนคนไทบ้านนี่เนาะ ทางไป หลวงพี่จะมาปิดคลิปอยู่นี่เนาะ วัดก็สิประมาณนี้นะ วัดอยู่บ้านนอกบ้านนา ก็บ่ห่างจากเมืองปานใดนะ บ่ห่างจากตัวอำเภอปานใด วัดก็สิประมาณนี้เนาะ หมู่บ้านนี่เป็นหมู่บ้านพัฒนาเนาะ หมู่บ้าน เป็นหมู่บ้านพัฒนาเนาะ แล้วก็เจริญแล้ว เดี๋ยวหลวงพี่ขออนุญาตปิดคลิปไว้เพียงเท่านี้กันเนาะ ก็ขอขอบคุณหลายๆสำหรับโยมพ่อโยมแม่ที่กำลังติดตาม แล้วก็ติดตามแล้ว หรือว่ากำลังรับชมอยู่ตอนนี้ ก็ขอให้มีแต่ความสุขความเจริญเนาะ อยู่ดีมีแฮง ขอบคุณหลายๆ ขอบใจมากๆ ที่รับชม แล้วก็ติดตามโดยมาตลอด เจอกัน EP หรือว่าคลิปต่อไปเนาะ หลังจากหลวงพี่ถึงบ้าน อาจจะมื้ออื่นหรือว่าหลวงพี่จะถ่ายเนาะ ไปถ่าย ถ่ายแล้วก็แจ้งข่าวให้ฮู้ว่าหลวงพี่กำลังทำอะไรอยู่ หรือว่าที่กิจกรรมหลวงพี่จะไปแจกของพรุ่งนี้เนาะ เจอกัน เจริญพร